އައްސަލާމު ޢަލައިކުމް. އާދެ، ފަސް މަންޒަރު އާގަ މިރޭވެސް އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގެ މަސްރަހުގަ ހިނގާ ތަފާތު އެކި ކަންކަމުގެ ޚަބަރާ މައުލޫމާތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ވަރަށް ގިނަ މުހިއްމު ކަންކަން ތިޔަބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ތިލަކޮށްދެވޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، މިވަގުތު އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަލާލަން މި ގަސްތުކުރަނީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގަ ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމާ އިސްލާމް ދީނަށް ނަޞްރު ދެއްވުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ވަރަށް ޚާއްޞަ ޖަމްޢިއްޔާއެއް ޖަމްޢިއްޔަތުއް ސަލަފަކީ. އާދެ، އެ ޖަމްޢިއްޔާގެ ފަރާތުން މި އަންނަ ފަދައިން ކުޑަކުދިންގެ ހަވީރުގެ އިތުރުން ވެސް ވަރަށް ގިނަ ތަފާތު ހަރަކާތްތަކުގެ ތެރެއިން އިސްލާމީ ދައުވަތު ފެތުރުމުގެ މަސައްކަތް ޖަމްޢިއްޔަތުއް ސަލަފްގެ ފަރާތުން ދަނީ ހިންގަވަމުން. މިވަގުތު އަޅުގަނޑާއެކު ވަޑައިގެން މި ތިއްބެވީ ޖަމްޢިއްޔަތުއް ސަލަފްގެ ޖެނެރަލް ސެކްރެޓަރީ މުޙައްމަދު ޞަބާޙް އަދި އެ ޖަމްޢިއްޔާގެ މީޑިއާ އެންޑް މާކެޓިން މެނޭޖަރ އިބްރާހިމް މުޙައްމަދު. ޕްރޮގްރާމަށް ވަޑައިގެންނެވީތީ ދެބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ފުރަތަމަ މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް މި ކުޑަކުދިންގެ ހަވީރުގެ ވާހަކަ ދެއްކުމުގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ ޞަބާ މި ޖަމްޢިއްޔަތުއް ސަލަފާ މި ޖަމްޢިއްޔާ މި ހަރަކާތްތެރިވާ ގޮތާ، މި ޖަމްޢިއްޔާއަކީ ކޮން މަޤްޞަދެއްގަ ކިހިނެއް މަސައްކަތް ކުރާ ޖަމްޢިއްޔާއެއްކަން މީޑިއާއިން އަޅުގަނޑުމެން މިރޭ މި ޖަމްޢިއްޔާގެ ބޭފުޅުންނާ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަކުން ފުރަތަމަ ކަންނޭނގެ މި ބައްދަލުވީ. އެހެންވީމަ ކޮންމެވެސް ވަރެއްގެ ތަޢާރަފެއް ދެއްވަން ޖެހޭނެ ފުރަތަމަ. އެކަމަށް އަޅުގަނޑު ފުރުޞަތު އަރުވާނަން އިނގޭ. بسم الله الرحمن الرحيم، والصلاة والسلام على رسول الله. އާދެ، އަޅުގަނޑު ފުރަތަމަ އިކްރާމް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވީތީ. ދެން ޖަމްޢިއްޔަތުއް ސަލަފަކީ މީގެ ދުވަސްކޮޅެއް ކުރިން އުފެދިގެން އައި ޖަމްޢިއްޔާ، ދިވެހިރާއްޖޭގެ ދީނީ ދައުވަތު ފަތުރާ އިސްލާމް ދީނަށް އާއްމު އަހުލުވެރިކުރުމުގެ ގޮތުން ނޫނީ މައުލޫމާތު، ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ގޮތުން އުފެދުނު ޖަމްޢިއްޔާ. ދެން ޖަމްޢިއްޔާ އުފެދިގެން މިއަދާ ހަމަޔަށް އައިއިރު އަޅުގަނޑުމެން ވަރަށް ތަފާތު އެކި އެކި ހަރަކާތްތަކެއް ރޭވިގެން ހިނގަމުން ކުރިއަށް މިދަނީ. އޭގެ ތެރޭގަ ޓީވީ ޕްރޮގްރާމްތަކާ، ރޭޑިއޯ ޕްރޮގްރާމްތަކާ، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ވަރަށް ބައިވަރު އެކި އެކި ދަރުސްތައް އެކި މައުޟޫޢަށް ދީފަ، ރެކޯޑް ކުރެވިގެން އޭތި މުޅި ދިވެހިރާއްޖޭގެ ޑިސްޓްރިބިއުޓް ކުރެވެމުން މިހާރު ދާ އެއްޗިތަކެއް. ދެން އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން ބޭރުގެ ބައެއް ދާޢީން ރާއްޖެ ގެނަސް އެކި ކަހަލަ އިވެންޓްތައް އޯގަނައިޒް ކުރެވިފަ ވޭތުވެދިޔަ ތާގަ ހުންނާނެ. އެއީ ޖުމްލަކޮށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ. ދެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑުމެން މި ސަމާލުކަމެއް މި ދެނީ އާއްމުންނަށް އޭތި ވީހާވެސް ބަލައިގަނެވޭނެ ކަހަލަ ގޮތަކަށް އެންމެ ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދެވޭތޯ. އެއީ އަޅުގަނޑުމެން ހާއްސަ ސަމާލުކަމެއް ދީގެން ގެންދާ ގޮތް. މީޑިއާގަ އަޅުގަނޑު ހިތުން އެންމެ މުހިއްމު މަސައްކަތްތަކެއް އިނގޭތޯ މިހާރު އިސްލާމީ ދައުވަތުގަ ކުރެވޭނެ. ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވެސް އާއްމު އުސޫލެއް ގޮތުން މީޑިއާގަ މިވަނީ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރަން. ތިބޭފުޅުންގެ ޖަމްޢިއްޔާގަ މީޑިއާގެ މަސައްކަތްތައް ކިހާކޮށްވަރަކަށް ކިހާ ފުޅާ ދާއިރާއެއްގަ މިހާރު ކުރިއަށް ގެންދަވަންތޯ؟ މި މީޑިއާ އެންޑް މާކެޓިން. އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން މިހާރު މި ވަގުތުވެސް އެބަ ގެންދަމު ތަފާތު ދެ މީޑިއާއެއްގަ ފަސް ޕްރޮގްރާމެއް ނަގަމުން އިނގޭތޯ. ދެން އެ ޕްރޮގްރާމްތަކަކީ ﷲ ރަޙްމަތުން ހަމަ ލައިވް ޕްރޮގްރާމްތަކެއް. އެހެންވީމަ މި ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ މެސެޖެއް އަރުވަން ބޭނުންވޭ. ދިވެހިރާއްޖޭގަ މިހާރު ތިއްބެވި ހަމަ އެއްވެސް ދިވެއްސަކަށް އިސްލާމް ދީނާ ބެހޭގޮތުން މަޢުލޫމާތެއް ބޭނުންފުޅުވެގެން އެބޭފުޅުންނަކަށް އެއްވެސް ޢުޛުރެއް ނޯންނާނެ. ޖަމްޢިއްޔަތުއް ސަލަފް މިހާރު މިއޮތީ ހުޅުވިފައި. އަނެއްކާ މީގެ ތެރޭގަ ހިމެނޭ ބައެއް ޕްރޮގްރާމްތަކަކީ އިއްޔެ މިއަދު ފެށިގެން އުޅޭ ޕްރޮގްރާމްތަކެއް ނޫން، 4 އަހަރު ވެފަ ހުރި ޕްރޮގްރާމް އެބަހުރި. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި އާދިއްތަ ދުވަހު އަޅުގަނޑުމެން އެބަ ގެންނަމު، މި ރޭގަނޑު ގިނަ ޕްރޮގްރާމްތައް ހުންނާނެ. ދެން އެންމެ ފުރަތަމަ އާދިއްތަ ދުވަހު މި ގެންނަނީ فاسألوا أهل الذكر ކިޔާ ޕްރޮގްރާމެއް އިނގޭތޯ. އެއީ ރޭޑިއޯ އެޓޯލުން ގެންނަ ޕްރޮގްރާމެއް. އެއަށްފަހު ހޯމަ ދުވަހުގެ ރޭ ޢިލްމީ ޚަޒާނާގެ ނަމުގަ ޕްރޮގްރާމެއް ގެނެސްދެން ސަން އެފްއެމުން. ދެން ސުވާލަކީ ކޮބާ އަންގާރަ ދުވަހުގެ ރޭ އެބަ ގެނެސްދެމު. އެއީ ހަމަ ތަފާތު އާއްމު ސުވާލުތަކަށް. ކޮންމެ ފަދަ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅު ވިޔަސް އެ ސުވާލަކަށް ހުންނާނޫންތޯ އިޖްތިމާޢީ ގޮތުން ވެސް ބައެއް ސުވާލުތައް އަދި ދީނީ ގޮތުން ނޫނަސް ބައެއް ބޭފުޅުން ދެކިވަޑައިގަންނަވާ ގޮތުގެ އިޖްތިމާޢީ ސުވާލު ކަމަށް އެބޭފުޅުން ދެކިވަޑައިގަންނަވާ ސުވާލުތައް، އެ ސުވާލުތައް ވެސް އަމާޒު ކުރެއްވުމަށް އަޅުގަނޑުމެން ގެންނަ ޕްރޮގްރާމެއް. އަދި ހަމަ އެއަށްފަހު ނަމާދާ ގުޅުންހުރި ޚާއްޞަ ނަމާދަށްޓަކާ ހަމަ ނަމާދުގެ ޙުކުމްތައް ގެނެސް ދިނުމަށް ވަކިން ގެނެސްދެވޭ ބުރާސްފަތި ދުވަހުގެ ރޭގަ ރޭޑިއޯ އެޓޯލް މެދުވެރިކޮށް. އެހެންވީމަ ތަފާތު ޕްރޮގްރާމްތަކެއް އެބަހުރި. ދެން ވަކިން ހަމަ ކުޑަކުދިންނަށް ވެސް އެބަ ގެނެސްދެން ޕްރޮގްރާމެއް. މީ ހަމައެކަނި ރޭޑިއޯ މެދުވެރިކޮށް މީޑިއާގެ ޒަރީޢާއިން ގެނެވޭ ޕްރޮގްރާމްތައް. އަޅުގަނޑުމެންގެ މައިގަނޑު މައުޟޫޢަކަށް މިއޮތީ ކުޑަކުދިން ހަވީރު އިނގޭތޯ ސޮބާ. ކުޑަކުދިންގެ ހަވީރަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނުވަތަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތިބޭފުޅުން އިންތިޒާމް ކުރައްވާނީ ދީނީ މައުލޫމާތުތައް ކުޑަކުދިންގެ އުމުރާ ވިސްނުމާ ގުޅޭ ގޮތަށް ލިބޭނެ ކަހަލަ ހަރަކާތެއް ގޮތުގަ ބެލެނިވެރިންނަށް ވެސް އިރުޝާދުތައް ލިބޭނެ. މި ބުރާސްފަތި ދުވަހު ހަވީރުކޮށް މި ވިދާޅުވަނީ. ކިހިނެއް ކޮން ތަނަކުތޯ އޮންނާނީ މިކަމުގަ ބައިވެރިވެވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ބެލެނިވެރިންނާ ކުޑަކުދިން ކިހިނެއްތޯ މިކަމުގަ މި ހައްދަވަން ޖެހޭނީ؟ އާދެ، މި ޕްރޮގްރާމް، މި އިވެންޓް މިއޮތީ 15 ވަނަ ދުވަހުގެ ހަވީރު 4ކުން 5 ގަޑި ބަޔަށް އިނގޭތޯ އަޅުގަނޑު މި ކުރިއަށް ދެނީ. މިއެއްޗަކީ ހަމަ އާއްމުންނަށް ހުޅުވާލެވިގެން، މާނައަކީ ވަކި ބަޔަކަށް ނޫން، ހަމަ އަނެއް ހުރިހާ އާއްމުންނަށް ހުޅުވާލެވިގެން ބާއްވާ އިވެންޓެއް. ދެން އަޅުގަނޑު މި އިވެންޓުގެ އަޅުގަނޑުމެންގެ މައިގަނޑު މަޤްޞަދެއް ގޮތަށް މިއޮތީ ކުޑަކުދިންނަށް އެންޓަޓެއިންމަންޓް އެންޑް ސޯޝަލައިޒިން އަޅުގަނޑުމެން ޕްރެޒެންޓް ކޮށްދޭން ބޭނުންވަނީ އިސްލާމީ ހުދޫދުގެ ތެރޭގަ. އިނގޭތޯ؟ މީ އަޅުގަނޑު މި މުޅި އިވެންޓުގެ މައިގަނޑު މަޤްޞަދަކީ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބައިވަރު ހަރަކާތްތަކެއް ރޭވިފަ މިހިރީ. ދެން އަޅުގަނޑުމެން މީތި ރޭވިފަ މި އިންނަނީ އެތައް ބައިވަރު މެސެޖްތަކެއް މީގެ ތެރޭ ދާކަހަލަ ގޮތަކަށް. އެގޮތުން އަޅުގަނޑުމެންގެ ހަރަކާތްތައް ރޭވިފަ މިއޮތީ މައިގަނޑު ތިން އޭރިއާއަކަށް ފޯކަސް ކޮށްގެން. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ފުރަތަމަ އެއްޗަކީ އަޅުގަނޑުމެން މި ފޯކަސް ކޮށްލަނީ ކުޑަކުދިންނަށް އެންވަޔަރަމަންޓާ އަހުލުވެރިކުރުން، ތިމާވެށި. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަކީ ތިމާވެށީގެ ގޮތުން ވަރަށް ނާޒުކު ގައުމަކަށް ވެފަ، އަދި ވަރަށް ކަނޑު އޮތީތީ އަޅުގަނޑު ބޭނުންވަނީ ކުޑަކުދިންނަށް ތިމާވެއްޓަކީ ކިހާ މުހިއްމު ތަނެއްކަން، ނޫނީ ކިހާ ނާޒުކު ތަނެއްކަން ދައްކާ. އެހެންވެ އަޅުގަނޑުމެން އެ އޭރިއާ ފޯކަސް މި ކުރަނީ ތިމާވެއްޓަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ފޯކަސް ކުރަނީ މުޅި އިވެންޓުގަ. އިނގޭތޯ؟ މުޅި އިވެންޓުގަ މި ފޯކަސް ކުރެވެނީ އަދަބު އަޚްލާގަށް. އިނގޭތޯ؟ އެއީ ކުދިންގެ ގާތް ކުޑަކުޑަ މެސެޖަކުން އަޅުގަނޑުމެން އެ ކުދިންނަށް ބައެއް ކަހަލަ ރިވެތި އަދަބުތަކާ ރިވެތި އަޚްލާޤްތައް ދަސްކޮށްދޭން. ދެން އަޅުގަނޑުމެންގެ ފޯކަސް މި އިންނަނީ އެ ކުދިންނަށް ލޯތްބާ އަޅާލުމާ އެހެން މީހުންނަށް ރެސްޕެކްޓް ދިނުމަށް. އެވެސް އަޅުގަނޑުމެން މި ހަމަ އެ ކުދިންނަށް ދޭ މެސެޖްތަކެއްގެ ސިފައިގަ އެ މެސެޖް އަޅުގަނޑުމެން މި ދެނީ. ދެން މީތި އަޅުގަނޑުމެން މި ހުންނަނީ އެކި ކަހަލަ އެކްޓިވިޓީސްތަކެއް ގޮތަށް މީތި މި ހުންނަނީ ރާވާ. އަޅުގަނޑު އިއްބެ ކިޔާލަދެއްވާނެ ކަން އެކްޓިވިޓީސް. އަޅުގަނޑުމެން ތިން އެކްޓިވިޓީއަކަށް ބަހާލާފަ މިއޮތީ. ދެން މިހެން މި ދެންނެވިޔަސް އަދި މީގެ ތެރޭގަ ހަމަ ސަބް އިވެންޓްތަކެއް ހިމެނޭނެ. ދެން އެންމެ މުހިއްމު އެއް އިވެންޓެއްގެ ގޮތުގަ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިވަގުތު ރާއްޖޭގަ މިހާރު އޮތް ހަމަ އެންމެ ރަނގަޅު ޕްރީ ސްކޫލް ކަމުގަވާ ދޮންދޫނި ލިޓްލް ލާނާސްގެ ފަރާތުން ހުށަހަޅާލަދޭނެ ހަމަ އެތަނުގެ ދަރިވަރުންގެ ފަރާތުން ވަރަށް ޚާއްޞަ ޝޯއެއް. ދެން ހަމަ އެއާއެކު މި ކުޑަކުދިންނަށް ވާހަކަ ކިޔާދިނުންތަކެއް ވެސް ހިމެނިގެން ދާނެ. އަދި ހަމަ އެއަށްފަހު ކުޑަކުދިން ހުށަހަޅާލަދޭ ތިމާވެށީގެ އައިޓަމްތަކެއް ހިމެނޭނެ. އެއާއެކު މި ލައިވްކޮށް ކުޑަކުދިން ހުށަހަޅާދޭ މަދަހަ ކިޔުންތަކެއް ވެސް ހިމެނިގެން ދާނެ. ދެން ހަމަ ފާހަގަކޮށްލަން އިނގޭތޯ ހަމަ މި ހުރިހާ ބެލެނިވެރިންނަށް ވެސް ކުޑަކުދިން މި އެކުދިން ގޮވައިގެން އެކުދިންނާ އެއްކޮށް ވަޑައިގަންނަވާށޭ. އެއީ ޕްރޮގްރާމްގަ ބައިވެރިވާ ކޮންމެ ކުޑަކުއްޖަކަށް ވެސް އަޅުގަނޑުމެން ގަސްތުކޮށްފަ ވާނެ އެ ކޮންމެސް ވަރެއްގެ ހަދިޔާއެއް އަރުވަން. އިނގޭތޯ؟ އެހެންވީމަ އެ އިވެންޓަށް ވަޑައިގަންނަވާ ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް އެ ފުރުސަތު އެބަ ހަދިޔާއެއް ހިފައިގެން ގެޔަށް އައުމުގެ. އިތުރުކޮށްލާނީތޯ؟ މި އިވެންޓް އަޅުގަނޑުމެންނަށް މީތި ވަރަށް ޚާއްޞަ އިވެންޓެއް ގޮތުގަ މި ދަނީ. އެއީ މީގަ އެބަހުރި ބައެއް ސަބަބުތަކެއް. އިނގޭތޯ؟ އެއީ މީތި ޕްރެޒެންޓް ކޮށްދެއްވާނީ ކުރީގެ ލަވަކިޔުންތެރިޔާ އަލީ ރަމީޒް އަދި ކުރީގެ ފިލްމީ ދާއިރާގަ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވެފަ ވާ އަޅުގަނޑުމެން އަލްއަޚް މި ސިމާއު، އަޙްމަދު ސިމާއު މަޝްހޫރު ނަމުން ނަމަ ކުޅޭ ބޭބެ. މި ދެ ބޭފުޅުން މީތި އަނެއް މުޅި އިވެންޓް ޕްރެޒެންޓް ކުރާނެ. ދެން އޭގެ އިތުރުން މީގަ މި ކުރީގަ މިއުޒިކް ކުޅުއްވި މޫސާ ޝިފާއު، ޓްރިއޯ ބޭންޑްގެ މަޝްހޫރު ނަމުން ނަމަ ޓްރިއޯ ޝިފާއު. ޓްރިއޯ ޝިފާއުގެ ވަރަށް ހާއްސަ ކުޑަކުދިންތަކާއެކު މަދަހަ ކިޔުން. އެ ޝިފާއު ވެސް މިއުޒިކީ ދާއިރާ ދުރަށް ޖެހިލުމަށްފަހު ފުރަތަމަ ލައިވް ޕަރފޯމަންސެއް ގޮތަށް މި ގެނެސްދެނީ ކުޑަކުދިންތަކާއެކު ވަރަށް ހާއްސަ މަދަހައެއް. ދެން މި މުޅި އިވެންޓުގެ އަނެއް އެންމެ ބޮޑު ހާއްސަ ކަމަކީ. ދެން ހާއްސަކޮށް މި ކުޑަކުދިންނަށް އަނެއް ޖަމިއްޔަތުއް ސަލަފުން އަދި މިގޮތަށް އަލަށް ބާއްވާ އިވެންޓެއް މި. ދެން އުއްމީދު ކުރަން ވީހާވެސް ގިނަ ބޭފުޅުން މިތަނަށް ވަޑައިގަންނަވާނެ ކަމަށް. ކިހިނެއްތޯ ކޮންގަޑިއަކުން ކޮންގަޑިއަކަށްތޯ މި އަޅުގަނޑަށް ހީވަނީ ތަކުރާރުކޮށް ވިދާޅުވެދެއްވަން ޖެހޭނެ އޮންނާނެ ތަނަކާ، ވަގުތަކާ. ދެން މި ބައިވެރިވެވަޑައިގަތުމުން ހައްދަވަން ޖެހޭނެ ގޮތް ހަމަ ހިލޭ އޮންނާނެ އެހެން ނޫންތޯ؟ މި އާދެ. ކިހިނެއްތޯ ކޮން؟ މި މުޅި އިވެންޓް ހަމަ ހިލޭ. އިނގޭތޯ އަޅުގަނޑުމެން އެއްވެސް އަނެއް ފީއެއް ފެށޭ ގަޑިއަކާ ނިމޭ ގަޑިއަކާ ކިހިނެއްތޯ؟ ފެށޭ ގަޑިއަކަށް އަޅުގަނޑުމެން މިއޮތީ 4 ޖަހާއިރު ފެށޭނެ. ދެން ނިމޭ ގަޑިއަކަށް މިއޮތީ 5 ގަޑި ބައި. ދެން އަޅުގަނޑުމެން އެހާ މަޣްރިބް ގަޑިއަށް ކާރިވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ހަރަކާތްތަކެއް ބާއްވާކަށް ބޭނުމެއް ނޫން. ސަބަބަކީ މަޣްރިބް ގަޑިއަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ހުރިހާ ކުޑަކުދިން ގޭތެރޭ ތިބެން ޖެހޭ ވަގުތެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހަރަކާތްތައް ރޭވިފަ މި އޮންނަނީ 5 ގަޑި ބައި ނިމިގެން ނިންމާލާ ކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ދެން ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ބައިވެރިވެވޭ ގޮތަށް ދެން އަޅުގަނޑުމެން ހަމަ އެތަނުގަ އާޓިފިޝަލް ބީޗްތޯ އެތަނަށް؟ އާޓިފިޝަލް ބީޗްގަ، އާޓިފިޝަލް ބީޗް ހަމަ އެ ސްޓޭޖް ސަރަހައްދު. އެތަނުގަ ދެން އަޅުގަނޑުމެން ހަމަ އަނެއް ގޮނޑި ޖަހާފަ ވާތެ ދޮޅުގަޑިއިރު ވަންދެން ހަމަ އަޅުގަނޑުމެން އެތާ ތިބެން ޖެހޭތީ ކެންޓީނެއް ވެސް އަދި އިންނާނެ. އަދި ކުޑަކުދިން ހަމަ އެންޓަޓެއިންކޮށް އެކުދިންނަށް ހަދިޔާ ދީ އެކަހަލަ ވަރަށް ބޮޑު ހަރަކާތްތައް އެތަނުގަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނެ. މިކަހަލަ ބޮޑު އިވެންޓެއް އޯގަނައިޒް ކުރެވިގެން ތައްޔާރުވެގެން ދާއިރުގަ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާ އެއްކޮށް މިކަން ކުރިއަށް ދާނީ. ދެން މިގޮތުން އަޅުގަނޑުމެންނަށް ސްޕޮންސަރ ދެއްވާފަ އެބަހުރި ފަރާތްތަކެއް އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ އެބޭފުޅުންނަށް ޝުކުރު އަރުވަން ބޭނުންވޭ. އޭގެ ތެރޭގަ މެއިން ސްޕޮންސަރގެ ގޮތުގަ އެސްޓީއޯ މި ފާހަގަކޮށްލަން. ދެން އަދި ހަމަ އެއާއެކު މި މޯލްޑިވްސް އިސްލާމިކް ބޭންކް އަޅުގަނޑުމެންނާއެކު ބައިވެރިވެ، އަދި ޕާމް ޓްރީ މެރީން، ހަމަ އެހެންމެ ޔޫރޯ ސްޓޯރް، ދެން ޕްރެމިޑް، އެއަށްފަހު މެރީން އިކުއިޕްމަންޓް، ދެން ޖައުސާ، ޑިޖާވޫ، އޭގެ އިތުރުން ވެސް ހަމަ ވަރަށް ގިނަ އާއްމު ފަރާތްތައް ހިމެނޭ. ދެން މުޅި ލިސްޓު އަޅުގަނޑަށް ދަންނަވާލަން ދަތި. އެހެން ނަމަވެސް މި ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއް މީގެ ތެރޭގަ ހިމެނޭ. އަދި މިހާރު ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެ ފުރުސަތު ހުޅުވިފައި ވާހަކަ ދަންނަވަން. އެއްވެސް ބޭފުޅަކު މީގަ ކޮންޓްރިބިއުޓް ކުރައްވަން ބޭނުންފުޅިއްޔާ އެ ފުރުސަތު އެބައޮތޭ ހުޅުވިފަ މި ކަހަލަ ރަނގަޅު ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުން. ކިހިނެއްތޯ ކޮންޓްރިބިއުޓް ކުރައްވަން ހައްދަވަން ޖެހެނީ؟ މިސާލަކަށް މި ވިޔަފާރިވެރިއެއް ނުވަތަ މި ތިބޭފުޅުންނަށް އެހީތެރިކަން ދެއްވައިގެން އެއްވެސް ކަހަލަ މި އެހީތެރިކަމެއް ނުވަތަ އެއްވެސް ކަހަލަ އެއްބާރުލުމެއް ފޯރުކޮށްދެއްވަން ބޭނުންފުޅުވާ ބޭފުޅަކު ކިހިނެއްތޯ އެކަން ކުރައްވަން؟ މި އަޅުގަނޑުމެން އޮފީހަށް ދުރުވިޔަސް އެންމެ ރަނގަޅު. އާދެ، އޭގެ ތަފްސީލެއް ކުޑަ. މި މަޑުލު. ދެން އަޅުގަނޑުމެންގެ ހޮޓްލައިން ވެސް އިންނަ، ހޮޓްލައިން ނަންބަރަކީ އަޅުގަނޑު ސީދާ ހަނދާނެއް ނެތް. 374477. 374477. އޮޕަރޭޝަންސް. ހޮޓްލައިން ހަމަ އެ ނަންބަރަށް ބޭނުންފުޅުވާ ފަރާތްތަކުން ގުޅުއްވައިގެން ވެސް އެހީތެރިކަން ފޯރުކޮށްދެވިދާނެ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން އީމެއިލް ކޮށްލާ މިސާލަކަށް އަޅުގަނޑުމެން އިންނާނެ admin@salaf.mv އަށް އީމެއިލް ކޮށްލީމަ އަޅުގަނޑުމެންނާ ގުޅޭނެ. އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ ބައެއް ރޭޑިއޯ ޕްރޮގްރާމްގެ ވާހަކަ ދެންމެ އިބްރާހިމް އިނގޭތޯ ވިދާޅުވެ ދެއްވީ. ދެން ކުޑަކުދިންގެ ހަވީރެއްގެ ވާހަކަ ވެސް ދެންމެ ދައްކަވައިފި. އަޅުގަނޑު ހިތުން ވަރަށް ތަފާތު ހަރަކާތްތަކެއް ތިބޭފުޅުން އެބަ ހިންގަވާ. މިސާލަކަށް ތަންކޮޅެއް ކުރިއްސުރެ އަޅުގަނޑުމެންގެ ތެރޭގަ ގަބޫލު ކުރެވިފަ އޮންނަ ގޮތް ކަންނޭނގެ މި ދީނީ ދައުވަތެއް ޖަމާއަތަކަށް ނުވަތަ ޖަމިއްޔާއަކަށް ނުވަތަ އެފަދަ ބަޔަކަށް ކުރެއްވޭނެ ހަމައެކަނި ކަމަކީ ވައުޒު ވިދާޅުވުމެއް ނުވަތަ ނަސޭހަތް ދެއްވުމެއް. އެއީ ކުރެއްވޭނެ ކަމަކީ. ނޫނީ ދެން ކޮންމެސް ކަހަލަ ސިފައެއްގެ ފޮތް ލިޔުއްވައިގެން ބެއްސެވުމެއް. އެހެންނަމަވެސް މި ވަރަށް ތަފާތު ކަންތައްތަކެއް ތިބޭފުޅުން ތައާރަފް ކޮށްދެއްވައިފި ކުރިއަށް އެބަ ގެންދަވާ. އަޅުގަނޑު ހިތުން މިކަހަލަ ފުރުސަތެއްގަ އޭގެ ބައެއް ތަފްސީލް ކޮން ކަހަލަ ކަންތަކެއްތޯ، ކޮން ކަހަލަ މި ބާވަތް ބާވަތެއް ކަންތަކެއްތޯ މިހާތަނަށް ތިބޭފުޅުން ކުރައްވާފަ ހުންނާނީ، އޭގެ މަޤްޞަދުތައް އެ ކަމާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތެއް ދެއްވުން ވަރަށް ރަނގަޅުވާނެހެން ހީވަނީ. އަޅުގަނޑު މި ފުރަތަމަ ފެށުމުގެ އެއްޗެއް ދަންނަވާލަން. މި އެންމެ ފުރަތަމަ މި ތިހިން ދެކުމުން ބައެއް ބޭފުޅުން ތި ދެކިވަޑައިގަންނަވާ ހަނި ދާއިރާއާ ދޭތެރޭ ވިސްނާލާއިރު އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަކީ އެންމެންނަކީ އިސްލާމުން. އެހެންވީމަ އިސްލާމުންގެ ތެރޭގަ ތިބޭނެ ތަފާތު އެކި އެކި މަސައްކަތް ކުރާ މީހުން. ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭ ނުކްތާއަކީ އިސްލާމަކަށް ވެގެން ހުރެގެން ފަޔަރމަނަކަށް ވެސް ވެވޭނެ، ޑައިވަރަކަށް ވެސް ވެވޭނެ، ހަމައެގޮތަށް މި ޕައިލެޓަކަށް ވެސް ވެވިދާނެ، ޓީވީ ޕްރެޒެންޓަރަކަށް ވެސް ވެވިދާނެ. އެހެން އެ ހުރިހާ ދާއިރާއަކުން އިސްލާމުންނަށް ކުރެވޭނެ ކަންކަން އެބަހުރި. އަދި ކުރެވޭނެ، ކުރަމުން މިދަނީ. އިނގޭތޯ؟ އެގޮތުން ތި ވިދާޅުވާހެން އަޅުގަނޑުމެން ހަމައެކަނި ލެކްޗަރ ސެޝަންތަކެއް ނޫން މިދެނީ. އޭގެ އިތުރުން އަޅުގަނޑުމެން އެބަ ކުރަމު ވަރަށް ތަފާތު އިޖްތިމާޢީ ހަރަކާތްތަކެއް. އަޅުގަނޑުމެން އޭގެ ތަފްސީލް ސޮބާ ކަންނޭނގެ އަރުވަން ފަސޭހަވާނެ. ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެން މިސާލަކަށް އިވެންޓަކަށް ތައްޔާރުވާއިރު ނޫނީ އިވެންޓެއް ބާއްވަން ވިސްނާއިރު އަޅުގަނޑުމެން އޭގެ ވިސްނާ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އުޅޭ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން މިސާލަކަށް އިވެންޓެއް ގެންދާއިރު މިސާލަކަށް މީތީގެ އަނެއް މީ ކިހާ ވަރަކަށްތޯ ފޯރާނީ ނޫނީ ކޮންބަޔަކަށްތޯ ޓާގެޓް އޯޑިއެންސަކީ ކޮބާތޯ. އިނގޭތޯ؟ އެގޮތަށް ބަލާފަ އަޅުގަނޑުމެން މި އިވެންޓްތައް ވެ. މިސާލަކަށް އަޅުގަނޑުމެން ވޭތުވެދިޔަ ތާގަ ތި ވިދާޅުވިހެން ބާއްވާފަ ހުންނާނެ ވަރަށް ތަފާތު އިވެންޓްތައް. މިސާލަކަށް އަނެއް މި އާންމުގޮތެއްގަ ފެންނަ ކަންތައްތަކަށްވުރެ ތަންކޮޅެއް ތަފާތު އެއްޗެއް ބަލާލާއިރު މިސާލަކަށް އަޅުގަނޑުމެން ޑްރަގް ރީހެބިލިޓޭޝަން ޕްރޮގްރާމް. އިނގޭތޯ؟ އަޅުގަނޑުމެން ތަންކޮޅެއް ކުރީގަ ސުވަޑާ ގުޅިގެން، ސޮސައިޓީ ފޯ ވިމެންސް އެގެއިންސް ޑްރަގް، އެބޭފުޅުންނާ ގުޅިގެން ޑްރަގް ރީހެބިލިޓޭޝަން ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ގެންގޮސް ހުންނާނެ. އެ އެއްޗިހި ގެންގޮސް ހުންނާނީ އަޅުގަނޑުމެން އެ ކުދިންގެ ވިސްނުމާ ފިކުރާ ގުޅޭނެ ކަހަލަ ގޮތަކަށް. މާނައަކީ މިސާލަކަށް އެ ޑްރަގް ކުދިން، އެ ކުދިންނަކީ އަނެއް އެހީތެރިކަމަށް ބޭނުންވެފަ ތިބި ބައެއް. އިނގޭތޯ؟ އެ ކުދިންގެ މިސާލަކަށް އެ ކުދިންނަށް އެޓެންޝަން ދެވެނީ ކިހާ އިރެއް ވަންދެންތޯ؟ މިސާލަކަށް އާންމުގޮތެއްގަ އަޅުގަނޑުމެން ލެކްޗަރ ގޮސްފާނެ ދޮޅު ގަޑިއިރަށް. އެކަމަކު މިސާލަކަށް މަސްތުވާ އެއްޗެއްގެ ޝިކާރައަކަށް ވެފަ ހުންނަ ކުއްޖާއަށް އެ ދޮޅު ގަޑިއިރު ވަންދެން އަޑުއެހޭކަށް ނީންނާނެ. ނޫނީ އެ ގެންދާ ގޮތުން ވެސް އެ ކުދިންނަކަށް އޭތި، މާނައަކީ މިސާލަކަށް އަޑުއަހަން ނޫނީ އެ އެއްޗަށް ކޮންސެންޓްރޭޓް ކޮށްގެން ނީނދެވޭނެ. އަޅުގަނޑުމެން އެ ކަމުގެ މީ ބޭފުޅުންނާ މަޝްވަރާ ކޮށްގެން އެ ކުދިންނަށް އެކަށޭނެ ގޮތަށް އެކަންތައްތައް ކޮށްފަ ހުންނާނެ. ދެން ހަމަ އެގޮތަށް ބަލާލާއިރު މިސާލަކަށް އަޅުގަނޑުމެން މީގެ ކުރީގަ ހުންނާނެ ޔޫތް ކޭމްޕް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން ހަމަ ސިލެކްޓެޑް ޔޫތް، ހަމަ ޒުވާން ކުދިން ކޮޅެއް ގޮވައިގެން އަޅުގަނޑުމެން މި ދަނީ މުޅިން އެހެން އެންވަޔަރަމަންޓަކަށް. މިސާލަކަށް ގޮސް ފަޅުރަށެއްގަ ކޭމްޕު ޖަހައިގެން. އިނގޭތޯ؟ ކޭމްޕު ޖަހައިގެން ހަމަ މި އެތަނުގަ ކުޅިވަރު ކުޅުމާ، ސަކަރާތް ޖެހުމާ އެއްކޮށް އެމީހުންނަށް އަޅުގަނޑުމެން އިންފޮމޭޝަންތަކެއް މި ދެނީ. މިސާލަކަށް އަޅުގަނޑުމެންގެ މަޝްހޫރު އިވެންޓެއް ހިޖްރަ ކޭމްޕް. އިނގޭތޯ؟ އެ އެއްޗަކީ އަޅުގަނޑުމެންނާ އެއްކޮށް އާއްމުގޮތެއްގަ މި ދަނީ ޝޭޚް އާދަމް ޝަމީމް. ޝޭޚް އާދަމް ޝަމީމަކީ ވަރަށް ބޮޑަށް ޒުވާނުންނާ ވަރަށް، އަނެއް ދަންނަވާނެ ވަރަށް ބޮޑަށް ބްލެންޑް ވެލައްވާ ބޭފުޅެއް ޝޭޚް. ދެން އާދަމް ޝަމީމް، އަޅުގަނޑުމެން ފޭސްބުކްގަ ހުންނާނެ ކަންނޭ ބައެއް ފޮޓޯތައް ބައްލަވާލި އާއްމުންނަށް އެނގިލައްވާނެ އޭތި އަޅުގަނޑުމެން ގެންދާ ގޮތް. އެއީ ކުޅިވަރު އޮންނާނެ، މަޖާކުރުން އޮންނާނެ، ދީނީ ނަސޭހަތް ދިނުން އޮންނާނެ، ކަންތައްތަކުގަ އެ ކުދިންގެ ހުރި ބައެއްކަހަލަ އިޝޫސްތަކާ ބެހޭގޮތުން ސީދާ ޑައިރެކްޓްލީ ޝޭޚަކާ ވާހަކަ ދެއްކުން އޮންނާނެ، ލީޑަޝިޕް ސްކިލްސްއާ ބެހޭގޮތުން އޮންނާނެ، ފިޒިކަލްއާ ބެހޭގޮތުން އޮންނާނެ. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އޮންނާނެ. ދެން އަޅުގަނޑުމެން ހަމަ އެބަ ކުރިޔަށް ގެންދަން، މިސާލަކަށް ބައެއްކަހަލަ އިޖްތިމާޢީ ކަންތައްތަކާ ބެހޭ. މިސާލަކަށް ދަންނަވާނަމަ އަޅުގަނޑުމެން ހުންނާނެ ހަދާ ބައެއްކަހަލަ ޕްރޮގްރާމްތައް، ރިސާޗް ބޭސްޑް ޕްރޮގްރާމްތައް. މިސާލަކަށް ކުޑަކުދިންނަށް ކުރެވޭ ޖިންސީ ގޯނާ ނޫނީ ސިޔާސީ މަޝްރަހު އޮންނަ ގޮތުން ނޫނީ ސިޔާސީ ކޯޅުންތަކާ ހެދި މުޖުތަމަޢަށް ލިބެނީ ކޮންކަހަލަ ގެއްލުންތަކެއްތޯ. އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑު ހުންނަ ރިސާޗް ބޭސްޑް އިންޓަވިއުތައް ނަގައިގެން އެއީކީ ސީދާ އަނެއްހެން ބަލާއިރުގަ މިހާރު މުޖުތަމަޢު ނުދެކިދާނެ ފަހަރެއްގަ ދީނީ ޕްރޮގްރާމެއް ގޮތަށް. އެކަމު އަސްލު އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދީނީ ޕްރޮގްރާމެއް، މި 100% ހުސް މުސްލިމުން އުޅޭ ތަނެއްގަ ކޮންމެ އެއްޗަކީ ދީނީ މައްސަލަ. މީއްޗަކީ ވެސް މުޅިން ސޯޝަލް އިޝޫއެއް ނަގައިގެން އަޅުގަނޑުމެން މީގެ ތެރޭގަ މީގެން އަސްލު އިސްލާމީ ހައްލެއް މި ޕްރެޒެންޓް ކޮށްދެއްވަނީ ޕަބްލިކަށް. މިކަހަލަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑު ވޭތުވެދިޔަ ތާގަ މިއޮތީ. ދެން މިހާރު އަޅުގަނޑު މި ރެޑީވަމުން މި އަންނަ ބަނޫންނަކީ ހަމަ މިކަހަލަ އިވެންޓްތަކުގެ ތެރެއިން އިތުރުކޮށްލެވޭ ބޮޅެއް. ދެން ﷲ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މި ފުރަތަމަ މި އިވެންޓަކީ މި އަދި އަޅުގަނޑުމެން އަލަށް އަދި މި ތައްޔާރުވެ މީތި މި ބާއްވަން މި ގަސްތުކޮށްގެން މި އުޅެނީ. މި އިވެންޓަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު އިންފޮމޭޝަންތަކެއް ނޫނީ ތަޖުރިބާތަކެއް ލިބިގެން މި ކުޑަކުދިންނަށް އިވެންޓު ކުރިއަށް ދާނީ ކިހިނެއްތޯ ދެނެގަނެވޭނެ ވަރަށް ބޮޑު ފުރުސަތެއް މި. ސޮބާ އިޝާރާތް ކުރެއްވި ކަހަލަ ކަންކަން ހަމަ ކުރިމަގުވެސް ތިބޭފުޅުން އިންތިޒާމް ކުރައްވަމުން ގެންދަވާނެ އެހެން ނޫންތޯ؟ އެކްޓިވިޓީ ކަލަންޑަރުގަ ހަމަ ކޮންމެ އަހަރަކުވެސް ކަންތައްތަކެއް ހިމެނިގެން މިދަނީ. އެއްބައި ކަންތައްތައް މީޑިއާގެ ތެރެއިން ލާފަ ނުކުމެގެން މިދަނީ. އަދި އަނެއްބައި ކަންތައްތަކަކީ މީޑިއާއިން ނޭނގި ހިނގާ ކަންތައްތައް. އެ ދެން ކަމުގެ ވައްޓަފާޅިއާ ކަމުގެ ބާވަތުން އެ ކަންކަން ގެންދެވޭނީ ވެސް އެހެން ކަންނޭނގެ. ބައެއް ކަހަލަ ޕަބްލިކް އިވެންޓްތައް އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ ހަމަ އާއްމުކޮށް ހުޅުވާލައިގެން. މިސާލަކަށް މިފަހަރުގަ މި ބަނޫން އިވެންޓަކީ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ހަމަ އާއްމުކޮށް އިޝްތިހާރު ކުރެވިގެން ގެންދާ އިވެންޓެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހުރިހާ ބެލެނިވެރިންނަށް ވެސް ހަމަ ގޮވާލާނީ މި ހުރިހާ ކުދިން ވެސް ގޮވައިގެން އަޅުގަނޑުމެންނާ ބައިވެރިވުމަށްޓަކާ އިވެންޓަށް ވަޑައިގަންނަވާށޭ. އަދި ކޮންމެ ކުއްޖަކަށް ވަޑައިގަތުމުން ލިބޭނެ ހަދިޔާއެއް ވެސް އިނގޭތޯ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން މި ދައްކަނީ މުޖުތަމަޢު ހަލާކުވެގެން ފަސާދަވެގެން ދާ ވާހަކަ ދައްކާއިރުގަ ކޮންމެ ބޭފުޅަކު ވެސް ހަނދުމަފުޅު ބަހައްޓަވަން ޖެހޭނެ މުސްތަޤުބަލުގަ މި ދިވެހިރާއްޖޭގެ ކުރިމަގާ ހަވާލުވަން މިތިބި ކުޑަކުދިން. އެހެންވީމަ ކުޑަކުދިން ޝޭޕް އަޕްކޮށް ބައްޓަން ކުރާއިރުގަ އެމީހުންނަށް އިސްލާމީ އަޚުލާގެއް، އިސްލާމީ މުރުއްވަތްތެރިކަމެއް އޭތި ބޮޑަށް ދަސްކޮށްދެވިގެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ މުޖުތަމަޢެއް ބިނާ ވެދާނެ ކަމަކަށް. އެހެންވީމަ އޭގެ ފުރަތަމަ ސްޓާޓިން ބޯޅެއް ނޫނިއްޔާ މުޖުތަމަޢުގަ ދެން އެހެން މިކަންކަން ކުރަން ތިބި މީހުންނަށް އަޅުގަނޑުމެން ބޭނުންވޭ ނަމޫނާއަކަށް ވެސް ވާން. މިހާރު މިސާލަކަށް ކުޑަކުދިންނަށްޓަކާ އިވެންޓުތައް ހިންގާއިރުގަ އިސްލާމީ އަދަބު އަޚުލާގު ތެރެއިން ހުއްދަ ކަންތައްތަކާ ހުއްދަ ނޫން ކަންތައްތަކާ މިއެއްޗިތައް އެނގިގެން ދިއުމާ އަދި ހަމަ މި އޯގަނައިޒް ކުރާ ފަރާތާ ބައިވެރިވާ ފަރާތާ ދެ ފަރާތްތަކު ވެސް މި އަދަބު އަޚުލާގުތައް ދެނެގަތުމަކީ މީ މުހިއްމު ކަމެއް. އާދެ، މި، އާދެ. އެދުވަހު އަޅުގަނޑުމެން ހަވީރު މި އޮންނަނީ ބަނޫން އިނގޭތޯ. އެއީ ހާއްސަ ކުޑަކުދިންގެ އިވެންޓެއް. އެއަށްފަހު ހަމަ އެރޭ 8:45ކުން އެބައޮތް ފޯރަމް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން ބޮޑެތި މީހުންނަށް ޓާގެޓްކޮށްގެން ބާއްވާ ފޯރަމެއް ތައުހީދާ ނަމާދު. އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ރާއްޖޭގެ ފުންނާބުސް ހަތަރު ނުވަތަ ފަސް ޝޭހެއް އިންނަވާނެ ޕެނަލްގައި. ދެން އެއޮތީ އޯޕަންކޮށް. ކޮންތަނެއްގަތޯ މި ހަމަ އާޓިފިޝަލް ބީޗް ހަމަ އެތަނުގަ. އެ އޯޕަން ކިއު. ސުވާލުތަކަށް ޖަވާބު ދީ ހަމަ ހައްދަވާނެ. އިންޓަރެކްޓް ކޮށްގެން ހަމަ ސުވާލަށް ޖަވާބު ދީ. އެތަނަށް ވެސް އަޅުގަނޑުމެން ބޭނުން ހަމަ ވީހާވެސް ގިނަ އާއްމުން އެތަނަށް ވަޑައިގެން ސުވާލުތައް ހުށަހަޅަން އިނގޭތޯ. ދެން އެތަނުގަ މިސާލަކަށް މައިކެއް ކާރިއަށް ގޮސް ސުވާލު ކުރަން ނުކެރޭ ބޭފުޅެއް ވެއްޖިޔާމު އަޅުމެން ފުރުސަތު އެބަ ދެން ލިޔެފަ ސުވާލު ހުށަހަޅަން ވެސް. އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުން ވީހާވެސް ގިނަ އާއްމުން އޭގެސް ބައިވެރިވުން. އާދެ. މި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަދި ވަރަށް މުހިއްމު އެއް ސުވާލެއް އެބަ އިނގޭތޯ ސޮބާ. މި އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ޚާއްޞަކޮށް ތިބޭފުޅުންގެ މަސައްކަތްޕުޅުތައް އިސްލާމީ ދައުވަތު ފެތުރުވުމަށްޓަކާ އަދި ދީން މީހުންނަށް އޮޅުންފިލުވައިދީ މި ދީނީ މައުލޫމާތުތައް އިތުރަށް މީހުންނަށް އަންގަވައިދެއްވުމަށްޓަކާ ގެންދަވާ ކަންތައް. ދެން ކޮންމެސް ވަރެއްގެ ގޮންޖެހުންތަކެއް ހުރޭ މިކަހަލަ ކޮންމެ މަސައްކަތެއް ކުރާ ޖަމިއްޔާއަކަށް. އިނގޭތޯ، މިސާލަކަށް މިނެތި އިޖްތިމާޢީ މަސައްކަތް ކުރާ ޖަމިއްޔާތައް ވެސް، ދީނީ މަސައްކަތް ކުރައްވާ ޖަމިއްޔާތައް ވެސް، އަދި އެނޫން މަސައްކަތްތައް ކުރައްވާ ކުޅިވަރު ކުރިއެރުވުން ކަހަލަ އެތައް ޖަމިއްޔާ އުފެދުނަސް އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގަ މި އެނގޭ ކަމެއް މި ދިރާސާ ކޮށްލީމަ ކޮންމެ ޖަމިއްޔާއަކަށް ވެސް މިކަހަލަ ކޮންމެ ޖަމާޢަތަކަށް ވެސް އެބަހުރޭ ދަތިތަކެއް، މައްސަލަތަކެއް. ކޮބައިތޯ ތިބޭފުޅުންގެ ހުރި އެ ބާވަތުގެ ފާހަގަކުރެވޭ ކަންތައްތަކަކީ؟ މި އަސްލު ދިވެހިރާއްޖޭގެ އިސްލާމީ ދަޢުވަތު ފެތުރުމުގަ ވަރަށް ބައިވަރު ގޮންޖެހުންތަކެއް އެބަހުރި އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އަސްލު އެ ގޮންޖެހުންތަކުގެ ވާހަކަ އެއްކޮށް މިރެއަކު ނުދެއްކޭނެ ކަންނޭނގެ. އެކަމު ހިނގާ ދެއްތޯ ވާހަކަ ދައްކަމާ މިސާލަކަށް މީގެ ކޮންކޮން ބައެއް ޕާޓިސިޕޭޓް ވެއްޖިއްޔާމު މީތި މިއަށްވުރެ އިތުރު އުސްމިންތަކަކަށް ގެންދެވިދާނެތޯ. އެގޮތުން ބަލާއިރު އަޅުގަނޑު ފާހަގަކުރާނަން މީޑިއާ އިނގޭތޯ. މީޑިއާގެ ރޯލް އިސްލާމީ ދަޢުވަތު ފެތުރުމުގަ މިއަދަށްވުރެ ބޮޑުވެއްޖެ ނަމަ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މީގަ ފުދޭވަރަކަށް ބޮޑު އިމްޕެކްޓެއް މޭކް ކުރާނެ އިނގޭތޯ. މީގަ އަސްލު މިކަމުގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ގޮސް ކިތަންމެ ވަރަކަށް ވެސް އަނެއް ނަސޭހަތްތަކެއް ދެވިދާނެ. ނޫނީ ޕްރޮގްރާމްތަކެއް ވެސް ބޭއްވިދާނެ. އެކަމު ހަމަ އެއާ އެއްވަރަށް ހަމަ މިސާލަކަށް އަޅުގަނޑުމެން ވެސް ހަމަ މި ޔޫސް ކުރަނީ ކޮންމެސް ކަހަލަ މީޑިއާއެއް. ހަމަ އެ މީޑިއާ ޔޫސްކޮށްގެން އެހެން ބޭބޭފުޅުން އެބަ ފަތުރާ ދީނާ ހިލާފު ކަންތައްތައް. އިނގޭތޯ؟ ކޮންމެހެން ޓީވީ ޗެނަލް އެކަންޏެއް ނޫން. މިސާލަކަށް ހަމަ ނޫސްތަކާ، އިންޓަރނެޓާ، ވެބްސައިޓް، މި ހުރިހާ އެއްޗެއް. އަސްލު މީގަ އަދި ހަމަ މި ޓީވީ ޗެނަލްތަކުން ވެސް އިނގޭތޯ؟ މި ވިސްނުމުގަ އިނގޭތޯ؟ މިސާލަކަށް މުޖްތަމަޢެއް ބިނާކުރުމުގެ ވިސްނުމުގަ ކުރިއަށް ގެންގޮއްސިއްޔާ އަޅުގަނޑަށް ހީވަނީ މިއަށްވުރެ ބޮޑު ކުރިއެރުމެއް ލިބިދާނެ. ދެން އޮތީ މިސާލަކަށް ސިޔާސީ ބޭބޭފުޅުން އިނގޭތޯ؟ ސިޔާސީ ބޭބޭފުޅުން ވެސް އެބޭފުޅުންގެ ހަރަކާތްތައް ނޫނީ، އެބޭފުޅުންގެ ޕާޓީގެ ކަންތައްތައް ނޫނީ، ދެން ސިޔާސީ ހަރަކާތްތައް އިނގޭތޯ؟ ކުރިއަށް ގެންދަވާއިރު އަސްލު މި ދީނަށް މީގެން އަންނަނީ ކޮންކަހަލަ އިމްޕެކްޓެއްތޯ؟ ނޫނީ އަނެއް މީގެ ސަބަބުން އަނެއް އިޖްތިމާޢީ ފޭރާމަށް ލިބެނީ ކޮންކަހަލަ ގެއްލުންތަކެއްތޯ؟ އޭތި އެނަލައިޒް ކޮށްފަ ދެން އެބޭފުޅުން އެ ސިޔާސީ އަނެއް ކަންތައްތައް ކުރިއަށް ގެންދާ ނަމަ، އަޅުގަނޑަށް ހީވަނީ އެވެސް ހަމަ އިތުރު އެއް ސްޓެޕެއް ކަންނޭނގެ މި ކަންތައްތައް ރަނގަޅު ކުރުމަށް. ދެން އޮތީ އަޅުގަނޑުމެންނަށް ހަމަ އެއީ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން އިނގޭތޯ، ދީނީ ދަޢުވަތު ހިންގާ ކުރިއެރުވަން މަސައްކަތް ކުރާ ހުރިހާ ޖަމާޢަތްތަކެއް ވެސް އޮތް ގޮންޖެހުމެއް އެއީ ފަންޑިންގ ގޮންޖެހުން އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ ވިސްނުން މި އިންނަ ގޮތަކީ އަޅުގަނޑުމެން އަމިއްލަ ފަންޑް ޖެނެރޭޓް ކޮށްގެން ކުރިއަށް ގެންދަން މި އަޅުގަނޑުމެން ސަލަފްގެ ވިސްނުން މި އިންނަނީ. ދެން އެވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ހަރަކާތްތަކާ އެއްޗެއް ނުގެންދެވޭ މި އޮންނަ ފަންޑިންގ ދޯ. ދެން އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ގޮންޖެހުންތައް. އިނގޭތޯ، މީޑިއާގެ ވާހަކަ ވިދާޅުވީމަ، އިސްލާމީ ހަރަކާތްތަކާ މުޖުތަމަޢު ބައްޓަން ކުރުމަށް ހަގީގަތުގަ ކޮންމެ މީޑިއާއެއްގެ ވެސް އިޖްތިމާޢީ ޒިންމާއެއް އެބަ. އިނގޭތޯ؟ ކުޑަކުޑަ މިސާލެއް އަރުވަފާނަން އަޅުގަނޑު. މިސާލަކަށް މީޑިއާތަކުން ކުޅިވަރުގެ ޚަބަރުތައް ގެންނަ ވަރަށް އިނގޭތޯ؟ މި އެހެން ޚަބަރެއް. މިސާލަކަށް ބަލަމާ ހިނގާ ވަޑާން ކުރުމާ ބެހޭ ގޮތުން ޚަބަރެއް ގެންނަ ނަމަ، ކިތައް މީހުންނަށްތޯ 10 ވަރަކަށް އަހަރުގެ ތެރޭގަ ގޮނޑިއާ މޭޒު ޖަހަން ދަސްވާނީ؟ އެބަހުރި އިނގޭތޯ އިޖްތިމާޢީ ގޮތުން ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންތައް. މި އަޅުގަނޑު ހަމަ އަމިއްލަ ގޮތުން ދެންނެވި ވާހަކައެއް މި އިނގޭތޯ. އެބަހުރި ވަރަށް ބައިވަރު ކޮމްޕޯނެންޓްތައް ދިވެހިރާއްޖޭގެ މީޑިއާ ތެރެއަށް ވައްދަން ޖެހޭ މީހުން ބިނާކުރުމަށްޓަކާ. ދިވެހިރާއްޖޭގަ މި ފާއިތުވި ތަނުގަ އަޅުގަނޑު ނުދަންނަވާނަ އެންމެ ރަނގަޅަކަށޭ މި މީޑިއާގެ ބޭނުން ކުރެވިފަ ހުރިއްޔޭ ރައްޔިތުން ބިނާކުރުމުގަ. އެހެންނަމަވެސް މިއަދު މިހާ ބައިވަރު މީޑިއާތައް އޮތީމަ، ހަގީގަތުގަވެސް މި ހެޔޮލަފާ، ގައުމަށް ވަފާތެރި، އިސްލާމް ދީނަށް އިޙްތިރާމް ކުރާ، ﷲ ރަސޫލުގެ ޙައްޤު އަދާކުރާ ރައްޔިތަކު ބިނާކުރުމަށްޓަކާ ކުރެވޭނެ ވަރަށް ބައިވަރު ކަންތައް އެބަހުރި. އިނގޭތޯ؟ ތިބޭފުޅުން މިސާލަކަށް ހުރިހާ މީޑިއާތަކުގެ ކޮންޓެންޓްތަކަށް ބަދަލު ގެނެސްގެން އެކަން ކުރެވިދާނެ ވަރަށް ފުޅާކޮށް. އާދެ، މި އަޅުގަނޑުމެންގެ ވަގުތު ހަމަވާތީ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުންގެ މި އިވެންޓާ އަދި އިތުރު ނުކުތާއެއް އޮތިއްޔާ ފާހަގަކޮށްލަން ދެބޭފުޅުން ފުރުސަތު އަރުވާނެ. އަޅުގަނޑު އިއްބެ ދެންމެ ވިދާޅުވި އެއްޗަކަށް ކުޑަ އެއްޗެއް އިތުރުކޮށްލާނަން. އެއީ މިހާރު އަސްލު އަޅުގަނޑުމެން ހަމަ ދިވެހި މުޖުތަމަޢުގެ ވިސްނުން އެބަ ޖެހޭ މިހާރު ވަރަށް ބޮޑަށް ބަދަލުކުރަން އަޅުގަނޑު ގަބޫލުކުރާ. ސަބަބަކީ އަނެއް މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ތެރޭ ގޯހެއް ހިނގަނީ. އިނގޭތޯ؟ ހިނގާ ވަގުތުގަ ކޮންމެ މީހަކުވެސް މިސާލަކަށް ވިސްނާލާ ބުނާނެ، ކޮބާހޭ ޖަމިއްޔަތު ސަލަފް؟ ނޫނީ ކޮބާހޭ މިވެނި ޖަމިއްޔާ، ނޫނީ މިވެނި ޖަމިއްޔާ، ނޫނީ ކޮބާހޭ ޝޭހު؟ އޭގެ ބަދަލުގަ އަސްލު މީގެ އެބަ ދެތޯ ކަމެއް ހިނގާއިރު ފަރުދީ ޒިންމާއެއް. މިސާލަކަށް ދީނީ ކޮންމެ ކަމަކީ އަޅުގަނޑުމެން ތެރޭގަ އިސްލާހު ކުރުމަށް ހަމަ ދީނުގަ އަނެއްކާ މި އޮންނަ ގޮތަކީ ކޮންމެ މީހަކުވެސް އެބަ ޖެހޭ ގޯސް ކަމެއް ހިނގާއިރު އޭތި މަނާ ކުރަން. އެކަންތައް އެބަ ޖެހޭ ކުރަން. މިސާލަކަށް އަޅުގަނޑުމެން ޑިމޮކްރެޓިކް އެންމެ ހެޔޮ އުއްމަތަކަށް މި ވަނީ ވެސް އެހެންނޫންތޯ؟ މުންކަރާތްތައް މަނާ، މުންކަރާތް ނަހީ ކުރާތީ. ދެން އަޅުގަނޑުމެންގެ ތެރޭ މިހާރު ވާގޮތަކީ ދެން އެ ވެދާނެ އަޅުގަނޑުމެން ތެރޭ މި ޑިމޮކްރެޓިކް އުސޫލުތައް އަށަގަންނާތީވެ އަންނަ ބަދަލެއް. އެކަމަކު އަޅުގަނޑުމެން ޑިމޮކްރެޓިކް އުސޫލުތަކުގެ ކަންތައްތައް ބަލައިގަންނައިރުވެސް މި ދީނީ ކަންތައްތައް ދޫކޮށްލާކަށް ނޫންތޯ ބަލައިގަންނަން. މިހާރު މި ވާގޮތަކީ ކޮންމެ ކަމެއް ވާއިރު މި ބަލަނީ، އޯކޭ، އެކަމާ ބެހޭ ބަޔަކު އުޅޭނެ، އެހެން އެމީހުން އެކަންތައް ކުރާނެ. މިސާލަކަށް ދީނީ ކަމެއް ނޫނީ ދީނާ ރިލޭޓެޑް ވީމަ އެހިސާބުން ސަލަފް އެކަންތައް ނޫނީ ދެން އޮންނަ ދީނީ ޖަމިއްޔާއެއް ނުކުންނަންވޭ. އެ ވިސްނުން ދޫކޮށްލާ ކޮންމެ ބޭފުޅަކީ އެ ދީނީ ކަން ނޫނީ އެ ކަމެއް ރަނގަޅު ކުރުމަށް މަސައްކަތެއް ކުރެވޭނެ، ކޮންމެސް ވަރަކަށް. އެ ވިސްނުން އަޅުގަނޑަށް ހީވަނީ ކޮންމެ ބޭފުޅަކުވެސް ގެންގުޅުއްވީމަ އަޅުގަނޑު މުޖުތަމަޢު ރަނގަޅުވާނެ އަޅުގަނޑު އުއްމީދު ކުރަނީ. ދެން ނިންމާލަމުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި އިވެންޓް ހަވީރު އެ ސެގްމަންޓް އެއީ ބަނޫންނަށް ވީހާވެސް ގިނަ ކުޑަކުދިން ގޮވައިގެން ބެލެނިވެރިން ވަޑައިގަންނަވާ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. އަދި ހަމަ ރޭގަނޑުގެ އޮންނަ އިވެންޓަށްވެސް ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ވަޑައިގެން އަޅުގަނޑުމެންގެ އިވެންޓުގަ ބައިވެރިވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ބަނޫންގެ ނަމުގަ މި ކުރިއަށް ގެންދާނެ އިވެންޓަކީ އެއީ 15 ވަނަ ދުވަސް މި މަހުގެ ދެ ދުވަހެއް ފަހުން ހަވީރު 4ކުން ފެށިގެން 5 ގަޑި ބަޔާ ޖެހެންދެން އާޓިފިޝަލް ބީޗުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ދެން ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން ކުޑަކުދިން ގޮވައިގެން އެކުދިންނަށް މި އެކްސްޕީރިއެންސް ކުރުމުގެ ފުރުސަތު އަރުވާށޭ. އަޅުގަނޑުމެން މިތިބީ އެބޭފުޅުންނާ އެއްކޮށް. އާދެ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ވަރަށް މުހިންމު މައުލޫމާތުކޮޅެއް ދެބޭފުޅުންވެސް މި ދެއްވީ، ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އެއާއެކު އަޅުގަނޑުވެސް އެބޭފުޅުންގެ އިލްތިމާސް ތަކުރާރު ކޮށްލާނަން. ބުރާސްފަތި ދުވަހު ހަވީރު މިއޮތީ އާދެ 4ކުން 5 ގަޑި ބަޔަށް ބަނޫން މިނަމުގަ ޚާއްޞަ ކުޑަކުދިންގެ ހަވީރެއް ޖަމިއްޔަތުއް ސަލަފްގެ ފަރާތުން އިންތިޒާމް ކުރައްވާ ވަރަށް ޚާއްޞަ ކަންތަކެއް މީގަ ހިމެނިގެން ދާނެ ކަމަށް ބޭފުޅުން އިޝާރާތް ކުރެއްވި. އެ ހަވީރުގަ ބައިވެރިވެވަޑައިގަތުމަކީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު އެދުމެއް. އަދި ހަމަ އެރޭ އާޓިފިޝަލް ބީޗުގަ އެބައޮތް ދީނީ ނަސޭހަތް ދެއްވުމުގެ ފޯރަމެއް ގޮތަށް ތައުޙީދާ ނަމާދާ މެދުގަ ވަރަށް ގިނަ ޢިލްމުވެރިން ތިއްބަވައިގެން އާންމުގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުން. އެކަމުގަވެސް ބައިވެރިވެވަޑައިގަތުމަކީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު އެދުމެއް. އެބޭފުޅުންގެ މި މަސައްކަތްޕުޅުތަކުގެ ކާމިޔާބަށާ ބަރަކާތަށް އަޅުގަނޑު އެދި ދުޢާ ކުރަމުން ވަރަށް ޝުކުރު އަދާ. ޕްރޮގްރާމްގަ އަދިވެސް ވަރަށް މުހިންމު ބައިތައް އެބަހުރި، ކުރިއަށް ހުރި ބައިތަކަށް އިންތިޒާރު ކޮށްލައްވާނެ ކަމަށް ހީކުރަން.